హాయ్ అందరికీ. మీరెప్పుడైనా ద పొలిటీషియన్ గేవ్ ఏ లాంగ్ హెరాంగ్ లేదా హీ వాజ్ టైర్డ్ ఆఫ్ హెర్ హెరాంగ్ అనే మాటలు విన్నారా? ఈ హెరాంగ్ అనే ఇంగ్లీష్ పదం అర్థం తెలుగులో ఏంటో ఎలా వాడాలో ఈ వీడియోలో మనం తెలుసుకుందాం. సో లెట్స్ బిగిన్. దీని డెఫినేషన్ ఏంటంటే ఏ లెందీ అండ్ అగ్రెసివ్ స్పీచ్ అడ్రెస్డ్ టు ఏ లార్జ్ అసెంబ్లీ అని. అంటే అతి ఉద్వేగంతో గట్టిగా దీర్ఘంగా మాట్లాడి విమర్శించడం లేదా ఒప్పించడం లేదా గద్దించడాన్నే హరాంగ్ అనే వర్డ్తో మనం చెప్పొచ్చు. అంటే దీర్ఘమైన ఉత్సాహభరితమైన కొన్నిసార్లు దూకుడుగా ఉండే ప్రసంగాన్ని హెరాంగ్ అనే వర్డ్తో మనం చెప్పొచ్చు. దీనికి ఎగ్జాంపుల్ చూస్తే ద పొలిటీషియన్ డెలివర్డ్ ఏ హెరాంగ్ అగైనిస్ట్ కరప్షన్. అంటే రాజకీయవేత్త అవినీతిపై తీవ్రమైన ప్రసంగం చేశాడు అని అర్థం. వీడియో నచ్చితే లైక్ చేయండి. మరిన్ని వీడియోస్ కోసం ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.